మధుర, కాశీ ఇట్లాంటి పవిత్ర పుణ్యక్షేత్రాలు అనేకం ఉన్నటువంటి ఉత్తరప్రదేశ్. లక్షలాది మంది కాదు, కోట్లాది మంది ప్రతి ఏటా ఆ ప్రాంతాలకు వెళ్తున్నారు. అలా వెళ్ళినప్పుడు ఒక సమస్య ఎదురవుతుంది. ఏంటయ్యా అంటే ఆ ప్రాంతంలో పని చేయడానికి బోలెడంతమంది మనుషులు కావాలి. వీళ్ళల్లో బంగ్లాదేశోడు వస్తున్నాడు, బర్మా వాడు వస్తున్నాడు, దేశద్రోహులు ఎవరున్నారో అర్థం కావట్లేదు. అందుకే యోగి ఆదిత్యనాథ్ సర్కార్ మీ షాపుల్లో పని చేయించుకునే మనుషులు కావాలి, మీకు ఓడవడానికి మనుషులు కావాలి, హోటల్లో పనిచేయడానికి మనుషులు కావాలి, ఎవరినైనా పెట్టుకోండి. తక్కువ కూలికి వస్తుంటే పెట్టుకోవద్దని నేను చెప్పను. కానీ వాళ్ళు ఈ దేశీయులై ఉండాలి. వాళ్ళ ఆధారాలు తీసుకోండి, వాళ్ళ ఆధార్ కార్డు తీసుకోండి, వాళ్ళ ఆధారాలు చెక్ చేసుకోండి, అలా పెట్టుకోండి. లేకపోతే మీరు ఇబ్బంది పడటం, దేశాన్ని ఇబ్బంది పెట్టడం అవుతుంది. చెక్ చేసుకోండి అని చెప్తున్నారు యోగి ఆదిత్యనాథ్ తన రాష్ట్రంలో ఉన్నటువంటి వాళ్ళకి.